23 ตุลา วันฟ้าร้องไห้ พสกนิกรชาวไทย น้ำตาไหลทั่วทั้งแผ่นดิน สิ้นแล้ว สิ้นแล้วองค์ปรมินทร์ คนไทยทั่วทั้งแผ่นดิน น้อมส่งเสด็จสู่สวรรคาลัย สวัสดีครับ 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 ยินดีต้อนรับครับ สวัสดีค่ะ 13 ตุลา วันฟ้ามัวหม่น ชาวไทยทุกคนต่างน้ำตาไหล กว่า 70 ปีที่พ่อทำเพื่อไทย ไม่ว่าใกล้ๆ ในพื้นแผ่นดิน พระปรมินทร์ ภูมิพลอดุลยเดช ปกครองประเทศแผ่นดินโดยธรรม เศรษฐกิจพอเพียงที่พ่อชี้นำ พระองค์ทรงทำเพื่อความสุขลูกไทย วันนี้หัวใจลูกไทยจะขาดสิ้น วันนี้หัวใจลูกไทยจะขาดสิ้น ทั่วทั้งแผ่นดิน จักสิอยู่จั่งใด อารมณ์พ่อทองหม่นหมองหัวใจ ลูกหลานไทยเศร้าในฤดี พระบารมีล้นเกล้าล้นกระหม่อม พระบาทพ่อน้อมทั้งปฏิญาณ จะทำความดีบอกลูกสอนหลาน ให้รู้จักการรักสามัคคี จะอีกกี่ปีหรืออีกกี่ชาติ จะอีกกี่ปีหรืออีกกี่ชาติ เป็นข้ารองบาทองค์ภูมิพล เหล่าศิลปินทีมงานทุกคน ขอมองพ่อบนสวรรคาลัย ขอเป็นข้ารองบาทามหาราชาทุกชาติไป เหล่าพสกสุดอาลัย น้อมดวงใจก้มกราบคาน พวกเราเหล่าศิลปินน้อยๆ จะเดินตามรอยองค์พระผู้บาน ขอจงสุขเกษมสำราญ บนทิพย์วิมานสวรรคาลัย ลูกจะทำความดีเพื่อพ่อตลอดไป ลูกจะทำความดี เพื่อพ่อตลอดไป น้อมรำลึกในพระมหากรุณาธิคุณอันหาที่สุดมิได้ ข้าพระพุทธเจ้า ศรีจันทร์ หวีศรี เพ็ญนภา แนวชิด หนึ่ง พลานชัย และทีมงาน ครับ ถือโอกาสนี้กราบสวัสดีพี่น้องทั้งบ้านปลาขาวครับพี่น้องครับ สวัสดีครับ สวัสดีพี่น้องชาวอำเภอน้ำยืน แม่นครับ ครับ พี่น้องชาวอุบลราชธานี แม่นแล้วครับ บ้านใกล้เรือนเคียง ครับ อำเภอเดช ครับ อำเภอน้ำยืน นาจะหลวย บุณฑริก เขตนี้เจ้าของพื้นที่อาจารย์มือคีย์บอร์ดเฮา ค่ะ เนาะ อาจารย์แม่น บ้านเพิ่น ทั้งนี้บ้านเพิ่น ขอบคุณนะครับ ฮะ โอ้ โอ้ เพิ่นมาเสียตัวอยู่น้ำยืนเนาะ อาจารย์แม่น น้องต้าทักทายพี่น้องจักหน่อยครับผม สวัสดีค่ะ พี่น้อง กราบสวัสดีพี่น้องด้านหน้าเวที ครับ พี่น้องผู้เพิ่นมาจองด้านหน้าเวทีค่ะ น้องสลา เพ็ญนภา แนบชิดค่ะ พี่น้อง รายงานเนื้อรายงานโตเด้อ ฮักหน่อยๆ ขอให้ฮักดนๆ แน่กันแล้วกันค่ะ สวดๆ ให้แน่พี่น้องครับ ขอบคุณบรรดาสาว ๆ ครับ เขี้ยวหมากปะครับรุ่นนี้ ซื้อบัตรจองตั๋วเข้าสู่ด้านในก่อนหมู่ ครับ อันผู้ลางคนอันเต้นใส่ฮอดเพลงอาลัยพ่อหลวง บ่ครับ ว่าเขาจะคัก เพิ่นจะฟังซื่อๆ ตัว แม่นเมาเหล้าหรือเมากาวล่ะแม่ เบียร์ เอาเบียร์ ครับ ยินดีต้อนรับพี่น้องจากด้านนอกเข้าสู่ด้านในครับ ครับ มามวนมาซื่นกับทีมงานของเฮา ศรีจันทร์ หวีศรีครับ หนึ่ง พลานชัย เพ็ญนภา แนบชิด เสียงเพลว และทีมงานทุกๆ คนครับ มามอบความสุขกับพี่น้องบ้านเฮามื้อนี้เนาะ อ่ะ จะใดก็แล้วแต่อย่าถิ่มอย่าป๋ากันเนาะ อย่าเฮ็ดให้ใจหายใจขวม ใจหายใจขวม เนี่ย แม่นครับ สมมากไก่ยังได้ เนาะ นะครับผม คงบ่ทันเว้าหลายยายห่าง เดี๋ยวส่งต่อที่พิธีกรและกันนักร้องหนุ่มสาว ครับ นะครับ ส่งต่อความม่วนซื่นกัน เดี๋ยวสักครู่พ้อกันอีกรอบครับ เสียงปรบมือสักครั้งกับหัวหน้าทีมงานครับ ฉันคอย ฉันคอย รู้ไหม ฉันคอย รู้บ้าง ความหลังฉันคอย ตะวันลอย จะรับเขามาสู่แม่น้ำ นกน้อย ไว้มาขี้สูงแต่หัวหน้า ผู้ใดตั้งขี้ให้เลยนี่ ขี้กับขี้สูงโพด เอาขี้ไหมแล้วมื้อหน้า ได้ เอาล่ะ จะลองไหม สาวน้ำยืนขอเสียงนะจ้า ส่งกันต่อกับคอนเสิร์ตช่วงแรกจากหนุ่มสาวดาวเสียง เชิญครับท่าน สวัสดีค่ะ แอ่วเด้ออ้ายจ้า อยากสิบอกว่าผมเป็นสาวใหม่ เวทีแรกรุ่น หุ่นน่าสนใจ อยากสิบอกความใน บ่ทันมีไผ สิกันบ่ จากนามา 5-6 ปี ร่อนเร่ไปหลายที่จนมาขายวิกอยู่ กทม. ขายบ่ดีเลยมาเลี้ยงควายซอยอีพ่อ เลี้ยงไปเลี้ยงมาก็เบื่อควายอีกแล้วเนาะ ไปบอกอีพ่อขายควายเปิดร้านเสริมสวย พอเปิดร้านก็เป็นแต่มาแต่เช้า เปิดปุ๊บผู้บ่าวหล่อบังคับเป็นนักมวย พอมาตัดผมมือไม้ก็สั่นอ่อนระทวย บ่แม่นสาวน้อยสาวผู้บ่าวขอฮอดหวย แต่ผมให้นักมวย เสร็จแล้วก็เลยถาม อ้ายสิกันบ่ สิกัน สิกันบ่อ้าย ตอบมาไวๆ ทรงผมอ้ายจั่งสิงาม อ้ายสิกันบ่ จักคิดหยังดอกซ่างถาม มันเป็นคำถามประจำ อ้ายสิกันบ่ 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 เฮ้ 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 เปิดร้านก็เป็นแต่มาแต่เช้า กดปุ๊บผู้บ่าวหล่อบังคับเป็นนักมวย เข้ามาตัดผมมือไม้ก็สั่นอ่อนระทวย บ่แม่นสาวน้อยสาวผู้บ่าวขอฮอดหวย และผมให้นักมวย เสร็จแล้วก็เลยถาม อ้ายสิกันบ่ สิกัน สิกันบ่อ้าย ตอบมาไวๆ ทรงผมอ้ายจั่งสิงาม อ้ายสิกันบ่ จักคิดหยังดอกซ่างถาม มันเป็นคำถามประจำ อ้ายสิกันบ่ สิกัน สิกันบ่อ้าย ตอบมาไวๆ ทรงผมอ้ายจั่งสิงาม อ้ายสิกันบ่ จักคิดหยังดอกซ่างถาม มันเป็นคำถามประจำ อ้ายสิกันบ่ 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 แอปตามกระแสและตามสไตล์ต่อแล้วกันค่ะ ยินดีต้อนรับสมาชิกใหม่ทุกๆท่านด้วยนะคะ แอป แอปตามกระแส และตามสไตล์ อยู่ในโลกออนไลน์ ขวนขวายหาแต่ผู้ชายรับประทาน ตื่นมาขี้ตาไม่ทันแคะ ก็แชะแชะแชะโชว์หนังหน้า แล้วสเตตัสแล้วก็โพสต์บอกว่าหน้าสดนะคะ ออกสื่อหนังหน้าต้องเนียน แล้วเหลือสีเสียนด้วยคาเมล่า ไอจี เฟซบุ๊ก และแหล่งหลอกผู้ชายใช่ไหมคะ แอปตามกระแส และตามสไตล์ เห็นไหนมาแรงก็ติดเสนอหน้า แอปแรงนี่เมียสร้างกระแสมายา แสดงออร่าเป็นซุปตาร์ออนไลน์ แอป แอปตามกระแส และตามสไตล์ อยู่ในโลกออนไลน์ แล้วเด้ แล้วเด้ แถมน้องยังแก่บ่ค่อยจริงจังกับไผ เป็นคนมักม่วนผู้ใดมาชวนก็ไป สอนหล่อหลายใจ ไผจับไผบายบ่ติ สิเฒ่าไปหน้าคิดไปคิดมาบ่แม่นแนว เห็นอ้ายมาแอ่วซะแล้วแซวม่วนหรืออีหลี บ่ใส่ปดพุงน้องก็มีส่ำนี้ ถามอ้ายอีหลี สิว่าได้ อ้ายสิฮิ สิฮิ สิฮิน้องบ่ บ่แม่นของใหม่แต่ก็พอสิได้อยู่น้อง อ้ายสิฮิ สิฮิ สิติน้องบ่ น้องสิเฮ็ดได้ทุกอย่าง ว่าแต่อ้ายขอ สิคันลำบ่ ในสิ่งที่ผ่านมา น้องเคยมีผัวมาแน่แล้วเด้ แล้วเด้ ช่วงหลังพ้องเพทางแนวกะแข็งส่ำใด ถ้าอ้ายฮิน้องก็ให้อ้ายฟ้าวบอกมา บ่อยากเป็นภาระของชีวิตอ้ายเอง สิเฒ่าไปหน้าคิดไปคิดมาบ่แม่นแนว เห็นอ้ายมาแอ่วซะแล้วแซวม่วนหรืออีหลี บ่ใส่ปดพุงน้องก็มีส่ำนี้ ถามอ้ายอีหลี สิว่าได้ อ้ายสิฮิ สิฮิ สิฮิน้องบ่ บ่แม่นของใหม่แต่ก็พอสิได้อยู่น้อง อ้ายสิฮิ สิฮิ สิติน้องบ่ น้องสิเฮ็ดให้ทุกอย่าง ว่าแต่อ้ายขอ สิคันลำบ่ ในสิ่งที่ผ่านมา อ้ายสิฮิ สิฮิ สิฮิน้องบ่ บ่แม่นของใหม่แต่ก็พอสิได้อยู่น้อง อ้ายสิฮิ สิฮิ สิติน้องบ่ น้องสิเฮ็ดให้ทุกอย่าง ว่าแต่อ้ายขอ สิคันลำบ่ ในสิ่งที่ผ่านมา อ้ายสิฮิ สิฮิ สิฮิน้องบ่ บ่แม่นของใหม่แต่ก็พอสิได้อยู่น้อง อ้ายสิฮิ สิฮิ สิติน้องบ่ น้องสิเฮ็ดให้ทุกอย่าง ว่าแต่อ้ายขอ สิคันลำบ่ ในสิ่งที่ผ่านมา อ้ายสิฮิ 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 ฮิ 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 สวัสดีครับ เฮ้ เฮ้ ไม่ใช่แค่เธอที่ต้องเผลอเจอกับเรื่องราวมากมายเข้ามาในชีวิต มีผู้คนอื่นอีกตั้งมากมายที่ยังคงวุ่นวายและยังคงสับสน ไม่ว่าเรื่องงาน หรือว่าเรื่องเรียน หรือจะเป็นเรื่องราวของคนที่เราไปรัก ไม่ว่าเรื่องเดิมที่มันต้องเจ็บ มันคงทำให้เธอยังต้องวุ่นวายสับสน และฉันคนหนึ่งที่ยังเป็นเหมือนเธอ ก็ และไม่มีใครที่จะหลุดพ้น แค่ปล่อยชีวิตให้ไปตามใจ ไม่ว่าปัญหาจะมากแค่ไหน ชีวิตเรามันต้องก้าวไป จะไกลแค่ไหนก็จะไม่หวั่น จะมีเธอข้างกัน เดินเข้าไปพร้อมกัน ก็ตราบชั่วนิรันดร์ ก็แค่นั้นก็พอ เฮ้ เฮ้ แม้จะต้องเจ็บแล้วก็เสียใจ ก็ แค่มีน้ำตา เดี๋ยวมันก็ผ่านไป เดินไปให้ไกล ไปให้ถึงฝัน คงจะมีสักวันที่มันจะเป็นของเรา เขาไม่รักเรา เขาไม่สนใจ ก็จะไปแคร์ทำไมกับคนที่มันไม่รัก โลกมันกว้างใหญ่ คนก็มากมาย ก็จะไปกลัวอะไรเมื่อใจมันเข้มแข็ง และฉันคนหนึ่งที่ยังเป็นเหมือนเธอ และไม่มีใครที่จะหลุดพ้น แค่ปล่อยชีวิตให้ไปตามใจ ไม่ว่าปัญหาจะมากแค่ไหน ชีวิตเรามันต้องก้าวไป จะไกลแค่ไหนก็จะไม่หวั่น แค่มีเธอข้างกัน เดินเข้าไปพร้อมกัน ก็ตราบชั่วนิรันดร์ ก็แค่นั้นก็พอ ยินดีต้อนรับสำหรับคนที่เข้ามาใหม่ด้วยนะครับผม เช่ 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 แค่ปล่อยชีวิตให้ไปตามใจ ไม่ว่าปัญหาจะมากแค่ไหน ชีวิตเรามันต้องก้าวไป ก็ไกลแค่ไหนก็จะไม่หวั่น แค่มีเธอข้างกัน เดินเข้าไปพร้อมกัน ก็ตราบชั่วนิรันดร์ ก็แค่นั้นก็พอ แค่ปล่อยชีวิตให้ไปตามใจ ไม่ว่าปัญหาจะมากแค่ไหน ชีวิตเรามันต้องก้าวไป ก็ไกลแค่ไหนก็จะไม่หวั่น แค่มีเธอข้างกัน เดินเข้าไปพร้อมกัน ก็ตราบชั่วนิรันดร์ ก็แค่นั้นก็พอ เสียงสาวๆ อยู่ไหน ขอเสียงหน่อยเร็ว เช่ เช่ คนโสดอยู่ไหน ขอเสียงหน่อยเร็ว เช่ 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 เฮ้ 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 มันยุคไอที วัดหลวงพี่ซีจี เลยต้องขึ้นสเตตัสนะ เป็นมาแล้วฉันมาเข้าวัด ทำบุญตามนัดนะ พรุ่งนี้วันพระ ยุคนี้ชักช้าไม่ได้แล้ว เด็กแว้นเด็กแนวเดียวจะลืมธรรมะ เล่นโซเชียลทั้งวันไม่ลดละ ฝากญาติโยมด้วยนะ ช่วยกันแชร์ออกไป เอาเฟซบุ๊ก ทวิต ไอจี ทางไลน์ก็ดี เอาที่สบายใจ เทศนาผ่านมากมาย มันคงสอนใจโพสต์ออกไปมากมี เว้ย เว้ย เจริญพรญาติโยมที่มากดแชร์ เจริญพรญาติโยมที่มากดไลค์ เจริญพรญาติโยมคอมเมนต์ถูกใจ วัดก็มีไวไฟ วัดหลวงพี่ซีจี เฮ้ย เฮ้ย ยุคนี้โซเชียลมาแรง อยากจะมาออกแถลงขอความเห็นใจ ที่ขายครีมขายยาหญิงชาย อยากบอกว่าขอบาย อย่าแท็กมานะโยม อัตตาหิอัตตโนโซเชียล สายแดนซ์อยู่ไหน ขอเสียงหน่อยเร็ว เอ้า เชิญ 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 เฮ้ย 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 เชิญ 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 ยุคไอที วัดหลวงพี่ซีจี เลยต้องขึ้นสเตตัสนะ ไม่มีอะไรมากอยากชวนมาเข้าวัด ทำบุญตามนัดนะ พรุ่งนี้วันพระ ยุคนี้ชักช้าไม่ได้แล้ว เด็กแว้นเด็กแนวเดียวจะลืมธรรมะ เล่น เสียว น้ำมันไม่ลดละ ฝากญาติโยมด้วยนะ ช่วยกันแชร์ออกไป เฟซบุ๊ก ทวิต ไอจี ทางไลน์ก็ดี เอาที่สบายใจ เทศนาผ่านคลิปมากมาย คำคมสอนใจโพสต์ออกไปมากมี เจริญพรญาติโยมที่มากดแชร์ เจริญพรญาติโยมที่มากดไลค์ เจริญพรญาติโยม คอมเมนต์ถูกใจ วัดก็มีไวไฟ วัดหลวงพี่ 4G เจริญพรญาติโยมที่มากดแชร์ เจริญพรญาติโยมที่มากดไลค์ เจริญพรญาติโยม คอมเมนต์ถูกใจ วัดก็มีไวไฟ วัดหลวงพี่ 4G เฮ้ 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 ขอบคุณครับ เสียงปรบมือสักครั้งบรรดาแฟนเพลงครับ ขอบคุณครับ พี่น้องชาวน้ำยืนขอเสียงจ้า ฮักกันแพงกันนะพี่น้องเด้อ พี่น้องแฟนเพลงที่อยู่ภายนอกกะเรียนเชิญเข้าสู่ด้านในกันนะพี่น้องครับ อีกสักครู่หนึ่งกับหัวหน้าทีมงานศรีจันทร์ วิสีพร้อมด้วย ลมสิงห์หนุ่มจากดินแดนเมืองทงกุลาของไก่ครับ หนึ่งพระลานชัย น้องตาเพ็ญนภาแนบชิดครับ กับผมเสียงเพลวเมืองสกลนครจ้า กระเทยน้ำยืนขอเสียงหน่อยเร็ว ใส่ อันนั้นก็แม่นเบิดบ่หัน เพชรกับป๋าจอบร้อยบ่ จัดให้ทันทีครับ ผลหนึ่งผลงานเพลงก่อนที่จะ อ๋อ ครับผม แล้วมีเผลอน้ำปลาเนาะ มาแม่นจอบร้อยเด้ รอเมียพี่เผลอ หนึ่งผลงานเพลงจบ ผลงานเพลงอีกพอๆกับหนึ่งพระลานชัยน้องตาเพ็ญนภาแนบชิดครับ พี่น้องแฟนเพลงที่อยู่ภายนอกกะเรียนเชิญเข้าสู่ด้านใน ยังเหนียวแน่นเป็นแฟนคือเก่า แฟนคลับหัวหน้าทีมงานศรีจันทร์ วิสีเฮา เยี่ยมมากพี่น้องครับ ทนรอพี่บ้าง จะหาทางแวะไป ขอบคุณครับลูกพี่ ครับ ให้เห็นใจคนมีเมีย ผู้จอบร้อยสีโรงบาล รอบ่นานดอกเด้อน้อง เมียเผลอเจอกันไหม ทำเอ่ย ถึงบ่เป็นเมียใหญ่ พี่ก็ให้เกียรติน้องเป็นเมียอาย แม่นดังกันเด้น้อง คนงามเอ่ย ลูกเด้อเอื้อยเด้อ เต้นนำกันจ้า สาวน้ำยืนขอเสียงแน่เร็ว เอาฟ้อนเอื้อยฟ้อน อย่ามาพี่น้องแฟนเพลงครับ อีกสักคนหนึ่ง หัวหน้าทีมงานศรีจันทร์ วิสีครับ ขอบคุณเครื่องเสียงดีทวีผล สาวอาจารย์สันคนหล่อครับ เฮ้ย เฮ้ย เห็นใจคนมีเมีย เรียกมาทุกวัน จะแบ่งปันเวลาไปหาสามใบ เธอก็รู้ว่าพี่รักเจ้าเพียงใด เฝ้าห่วงใยอยู่ทุกวันเวลา เรื่องภรรยาไม่ใช่กลัว เรื่องครอบครัวให้เกียรติเขาเป็นธรรมดา รอหน่อยนะพี่จะไปหา ที่รักจ๋าอย่าเพิ่งน้อยใจ เออ เป็นจังใดพี่ก็ยังมีเจ้า เป็นจังใดพี่ก็ยังมีเจ้า บ่เคยปาเคยปล่อย อดใจคอยขอเวลาพี่บางคนทำน้องอย่าเหงา คอยและเจ้าคนกันอยู่สองคนหากกันมาแล้วดุ บ่มีรอยร้าว อ้าว ยอมเสียสาวให้ไม่แคร์ใคร ทั้งที่รู้อยู่แก่ใจ ว่าพี่มีผัวแล้ว ยังอุตส่าห์ให้โอกาสแมว ชื่นชมแล้วลดรักไม่จาง บางคืนนอนหัวใจสงเศร้า คิดถึงเจ้าตอนกอดเมียกอดลูกนำ ลึกซึ้งด้วยความพร่ำผูกนำ รักเมียรักลูกแล้วยังเป็นห่วงเธอ บางเผลอละเมอไปไหนเรา บางเผลอเผลอไปไหนเรา ละเมอเอิ้นคือเจ้าตะเมียไปมันทำ บ่อาจห้ามใจเมียเศร้าคิดหูว่าเขาทำผิดแต่ก็เลยบ่มีได้ อ้าว วันใดถ้าโอกาสมี พี่จะรีบไปทันใด จะไปกราบบอกน้องให้หนักใจ ตำแหน่งอะไรก็ถือว่าพี่เหมือนกันเดิม ความสัมพันธ์สองเราอย่ากลัว ใครว่าชั่วก็ช่างเขาชาวบ้าน รอพี่หน่อยอย่าถือว่าทรมาน ยังต้องการตาหวานอย่าน้อยใจ เออ เป็นจังใดถือว่าเป็นเมียอาย เป็นจังใดถือว่าเป็นเมียอาย มาไหว้ลองปากปันโคตรเด้อผู้น้อยให้ใจอาย รอ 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 ที่ รอ รอ จอมไว้โรงพยาบาล คิดถึงตาบ้าน ลูกแลงสาว ขอบคุณสาวสวยยังโสดเต้นหานำกันครับ สองกันแรก อ่ะ ขอบคุณครับ ขอบคุณครับ จะได้หัวหน้าเด้อ สวดๆ นะครับพี่น้อง ยังเหนียวแน่นเป็นแฟนคือเก่ากับแรงเชียร์แรงใจ พี่น้องแฟนเพลงที่มาถึงกันแล้วกะอย่าโอเอกเล่ใจ เรียนเชิญเข้าสู่ด้านในเด้อพี่น้องเด้อนะครับ ศิลปินหนุ่มศิลปินสาวครับพี่น้องแฟนเพลงครับ หนึ่ง พระชัยตา เป็นพระแนบชิด แฟนคลับหนึ่ง แฟนคลับต้า ขอเสียงครับพี่น้อง ขอบคุณครับ เด็กหนุ่มจากดินแดนเมืองทุ่งกุลาร้องไห้บรรดาแฟนเพลงครับ เมืองพระสูงใหญ่ฝากไว้กับไอ้หนุ่มแบกแคนแดนทุ่งกุลา ลูกทุ่งอีสานเสียงหวานซึ้ง หนึ่ง พระชัยพร้อมด้วย ลำซิ่งสาวหุ่นดารา น้องต้า เพ็ญนภา แนบชิด เสียงปรบมือต้อนรับสดๆ ครับพี่น้อง ฝากซิงเกิลใหม่เนี่ยนะพี่น้องเด้อ ผลงานเพลงมีแต่ใจน้องบ่อ่อนซ้อนครับ น้ำตาคนถูกทิ้ง บ่เจ็บจริงก็บ่อยากให้ไหล แต่ที่เป็นไป ย้อนคนหลายใจคนนั้น น้องมาที่แถลงว่าว ว่าฮักแล้วสิบ่คืนคำ ใจดำแท้น้อน้อง ทุกอย่างมันฟ้อง ว่าน้องเลือกเขา ทางฮักของสองเฮา ซ้ำทางไปนะน้องลา เจ้ายังกา สวัสดีค่ะ แม่นสิฮักทอดินทอฟ้า ก็เหมิดปัญญาสิได้คืน อ้ายบ่มีเงินแสนเงินหมื่น เหมิดหมื่นแค่ฮักจริงใจ ย้อนเงินอ้ายมันบ่หนา พลายเลยบ่ให้ เมื่อฮักอ้ายมีแต่หัวใจ น้องบ่อ่อนซ้อน มีแต่หัวใจ น้องบ่อ่อนซ้อน ครับ สวัสดีครับ แฟนเพลงสุขุสุคน พี่น้องชาวอำเภอน้ำยืนครับ ยินดีต้อนรับผู้เดินทางเข้ามาใหม่นำเด้อ ฝากซิงเกิลใหม่ไว้แน่ก็แล้วกันครับ มีแต่ใจน้องบ่อ่อนซ้อน ฝากเนื้อฝากตัวครับ หนึ่ง พระลานชัย น้องต้า เพ็ญนภา แนบชิด ท็อปไลน์มิวสิกครับ บ่ได้มาอ้อนวอน ให้เขากับน้องจบกันดอกเด้อ มวยอ้ายกับเขา มันคงละเบอ พอฮู้อยู่ดอก คันเขาฮักน้องจริง อ้ายสิบ่ขิน ขอแต่น้องบอก อ้ายสิยอมขอ ถอนตัวถอนใจ ทุกอย่างมันฟ้อง ว่าน้องเลือกเขา ทางฮักของสองเฮา ซ้ำทางไปนะน้องลา เจ้ายังกา แม่นสิฮักทอดินทอฟ้า ก็เหมิดปัญญาสิได้คืน อ้ายบ่มีเงินแสนเงินหมื่น เหมิดหมื่นแค่ฮักจริงใจ ย้อนเงินอ้ายมันบ่หนา พลายเลยบ่ให้ เมื่อฮักอ้ายมีแต่หัวใจ น้องบ่อ่อนซ้อน มีแต่หัวใจ น้องบ่ ครับพี่น้อง ผลงานเพลงที่ผ่านไปครับ ผลงานเพลงมีแต่ใจน้องบ่ออนซอน ฝากพี่น้องเชียร์แหน่เด้อ ซอย